아침에 일어나면 턱이 아프고 가족이 밤에 이가는 소리 때문에 깬다고 하나요? 이갈이는 단순한 습관이 아니에요. 방치하면 치아가 닳아 없어지고 턱관절 장애까지 올 수 있어요. 심하면 두통과 목 통증까지 하루빨리 해결해야 합니다. 이갈이의 주요 원인은 스트레스와 근육 긴장. 잠들기 전 간단한 루틴만으로도 80% 이상 개선할 수 있어요. 이갈이 예방 3단계 1턱 근육 마사지. 귀 앞 부분을 원형으로 30초간 마사지. 2혀 스트레칭. 혀를 입천장에 대고 아소리 10회. 3. 잠들기 전 명상. 5분간 깊은 호흡으로 스트레스 해소. 오늘 밤부터 바로 실천해보세요. 특히 턱 마사지는 즉시 효과를 느낄 수 있어요. 건강한 수면으로 매일 1%. 성장하고 싶다면 구독. 여러분의 이갈이 고민도 댓글로 공유해주세요.